บุญโตย เมินแล้วเฮาบ่ได้ปะกั๋น ก็ได้เลี้ยงเงินทางนี้ก็ว่านา น้ำใจ๋ยามนี้ก็ 7 ล้าน ปะตี้ไหนปะเฮาก็ตลอด ขอบคุณครับ เจ้า ขอบคุณนะ แม่นี่เปิ้นมีจิตใจ๋สูง เปิ้นเป๋นคนใจ๋บุญ เอารางวัลปะหมด เลี้ยงควายดำตึง 80 ตั๋ว งานตางโรงครัว บ่ต้องเดือดร้อน ใครขี้ริ้วห่อทองขนาดนั้น ต่างว่าเขาเอาคนขายอยู่นะ แม้วันนี้ตึงบ่เปียตึงกล้อง ตึงนี้ตึงน้องไปฟังหนีไปไหน ก็ขอขอบคุณน้ำใจ๋แม่นิด เป๋นคนใจ๋ดีกว่าจะสอน ไหนกะเจ้าแม่นาง ขบวนพ่อตาแห่มาแล้วเนาะ อันนี้ สันติสุขก็สนุกสนาน มีก๋านมีงานม่วนตึงแม่และป้อ มีงานวันนี้แล้วม่วนกั๋นแต๊เนาะ ก็ได้ใส่เก้าอี้ เจ้า แต่นะ ต้องขอขอบคุณในความเมตตาได้กรุณา เอามาปอนมาแบ่ง ก็ขอบใจ๋ก่อน ต้องไปนอกไปใน จะข่าวสลายช่วยกั๋นหน่อยเนาะ เปิ้นบ่ใจ้เหมือนกับเจียงใหม่มันไง เดี๋ยวจะไปอู้ของฟัง แต่นี่เคยถามตังผู้นำหมู่บ้านนะ ปี้จั๊กเปิ้นจะจื้ออะหยังนะ โอ้ เวลาก็มองสองปะกวน จะถามป้อหลวงนี่ก็สักกำ ผู้ใหญ่บ้าน ผู้ใหญ่บ้าน กำ เจ้าท่านกำป้อหลวงผู้นำ จื้ออะหยังกั๋นนี่ แม่ โทรศัพท์ของผมอยู่ในกระเป๋านั่นแหละ เอาไปตัวเอง มีตึงผู้ช่วย มีตึงป้อหลวง ป้อสมป้อกวน จ๋ำเป๋นได้อู้ อีใดเจ้าเตอใค่ฮู้ อ้ายบ่ฮู้ อ้ายเขาบ่บอก ในงานนั้นจะถามตังท่านผู้นำ เปิ้นจะจื้ออะหยัง ถ้าตั๋วอ้ายมี ป้อผู้ใหญ่ จื้อว่าบุญรวย จะบอกกับอีนายบน โอ้ บุญรวยเลย ผู้หลวงอะ เปิ้นเขียนมาว่าอันนั้น น้องจ๊ะนะคะ จะเล่าใส่จ๋า แม่หลวงจื้อว่าเหรียญทองไปล่ะ จะบอกหื้ออีน้องแต๊กา นะ กะเจ้าแม่น้อย จื้อว่าบุญรวย อันนี้แม่นก่อ แสดงว่ารายการก็เขียนมาเอาชัดเจน เอาเก็บไว้ อันนี้แล้วเนาะ กับเปิ้นเป๋นผู้นำจิตใจ๋ เปิ้นเรียกว่าผู้เสียนี่ อันนี้แม่นอก อยากจะให้จะเล่าแถมไป อ๋อ เจ้าของโรงทาน แถมครับ อันนี้เป๋นเจ้าของโรงทาน น้ำใจ๋เปิ้นแยงกลับมาเลี้ยงไก่ทอด เจ้าภาพนี่ก็โรงทานกับข้าวอาหาร ทอดลูกชิ้น ไก่ทอดลูกชิ้น ไก่ทอดลูกชิ้นครับ แล้วทอดเป็นสองอย่างนะเนี่ย ป้อใจ๋อ้ายเขาว่ายิ้ม ไก่ทอดลูกชิ้นก็เป๋นน้ำหนาน้ำมัน เป๋นยิ้มก็ใค่ชิมสักหน่อย โอ้ย จะเล่า สองคน กำ เจ้าท่านกำ เจ้าภาพโรงทานมีหลายคนหลายท่าน อ๋อ โอ้ วันนี้มีหลายคน ไก่มัน จริงจัง แล้วใครลูกนะ ก็ผู้ใหญ่บุญรวย แม่หลวงเหรียญทอง ก็ได้มาฮอมเสี้ยงอย่างเสี้ยงคัน เจ้าภาพโรงทานมีหลายคนหลายท่าน มากมาย ตระกูลอันนี้แหมพันเนอะ ว้า สานี่เด็กเดี๋ยว แต่นะฮะ ปายบ่ปอ แม่เลี้ยงมีนา นามสกุลบุญยืนอายุ พ่อหลวงสามารถ นามสกุล เป๋นคนใจ๋บุญปานมาหลายล้าน ไปที่หน้าแล้ว ขอเสียงปรบมือให้กับผู้ใหญ่บ้านของเราหน่อย โอ้ แม่ปานข้างข้างโซโบนะ กินการน้องจ๊ะ กระตึ๊กสูงพระสูง พ่อหลวงจื้อว่าสามารถ ขอยกมือกราบเป๋นคนซื่อคนตรง หนุ่มกับกระเจ้าแม่นง สูงพระสูงจื้อผู้ใหญ่สามารถ โอ้ พ่อหลวงสามารถนะเจ้า สามารถที่ดีกับก่อนจะไปเป๋นสูงรอบเนอะ บ่ใจ้สามารถพยัคฆ์อรุณบ่ใจ้เนาะ บ่ใจ้สามารถพยัคฆ์อรุณ เป๋นคนใจ๋บุญ จังเสียงท่าน ผู้หลวงไม่เนียนเลยเนาะ อ๋อ ไป 80 มาส่งอาจ๋ารย์ได้ 100 อันนี้น้ำใจ๋จากผู้ใหญ่บ้านนะ ใจ๋ยังเอาเปิ้นเอามาก่อนนะ เลือกแถมตั้งตั๋วไอ้ปี้ มาวันนี้ก็จะทำเป๋นสังกังกัง เจ้าท่านหลวง แล้วแม่หลวงจื้ออะหยังไอ้ปี้ เนี่ยครับ แม่สุนาครับ โอ้ ก็มีป้อหลวงต้องมีแม่หลวง สมประควรตี้นาตี้นี้ จะแถมจันตาไอ้ปี้ เมื่อวันนี้เฮาจะปิดได้ห้อง โอ้ ใหญ่ไม่เบาละ นางนวลจะแถมแถวแม่หลวง สมประควรจื้ออะหยังไอ้ปี้ แม่หลวงจื้อว่าปานี แม่หลวงอะไร แม่หลวงไหม อ๋อ บ่ใจ้แม่หลวงกิ่งกาเหรอ โอ้ อย่างอี้ใผไว้มาเอา แม่หลวงใผไม่ค่อยได้เมียจักซอง อ๋อ เดี๋ยวนะแม่ เอ๊ะ มึงอย่าบอกเลย แม่หลวงสามารถแม่หลวงกิ่งกานั่นก็ใช่เหรอ ใผไปเอาเมียจักซองอะ เอา มันเคยเป๋นแม่หลวงแล้วจื้อไปก่อน มันบ่ได้ มันบ่ได้ อี้ ผมจะบอกเลยเน่อ แม่หลวงเน่อ จะไปเอาเด็ดขาดเมียจักซองนะ แล้วเป๋นสาวอยู่ก็เอาผัวมันจะแปลกตรงไหนล่ะ เป๋นสาวไปจ้างเถอะ เออ ใช่ เข้ามาแรงงาน จะนอนกอดเมีย มันไปซองหัวหน้าเตื้ออย่าง ตี 4 ตี 5 ลุกมาสะดุ้งตื่นเนาะ ก็ไปได้นอนกอดเมีย เออ จะไปซองหัวเนาะ ไปก็ไป ไอ้นะ เมียจักซองนี่นะ เออ อันเดี๋ยวบอก ถ้าเมียสาวจี๋นี่ ไอ้อยู่บอกคือ เมียสาวจี๋ไอ้ ไอ้นะ กำซองเปิ้นจึงบอกนี่แม่เด้อ ใครตุ๊กขึ้นมาเมียสาวจี๋ ถ้าเป๋นเศรษฐีหื้อเลี้ยงหีสามปอ ก็แล้วกั๋น โอ้ เป๋นจั่งใดน่ะ เอ๊ะ ว่าจายคนใดปาเมียสาวจี๋นี่นะ มีเจียงใหม่บ้านผมไหมแม่ โอ้ แต่ก่อนมีเงินมีทอง เมียมันต๋ายละ เมียต๋ายก็เมื่ออายุ 45 ต๋ายไปโรคยิงปืนไปเลย อะหยัง ยิงปืนไปเลย อะหยัง เป๋นโรคมะเร็ง มัน